మరిన్ని ఇంట్రెస్టింగ్ నోటిఫికేషన్స్ మరియు అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ను క్లిక్ చేయండి. సబ్స్క్రైబ్ చేయడం వల్ల మేము అందించే ప్రతి అప్డేట్ మీ వరకు అందుతుంది. హలో ఫ్రెండ్స్, వెల్కమ్ టు సూర్య టీవీ. ఈరోజు మనం గవర్నమెంట్ ఆఫ్ ఇండియా మినిస్ట్రీ ఆఫ్ రైల్వే రిక్రూట్మెంట్ బోర్డ్ నోటిఫికేషన్ యొక్క సిలబస్ గురించి తెలుసుకోబోతున్నాం ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ సిలబస్ వివరాల్లోకి వెళ్తే దీనికి కంప్యూటర్ బేస్డ్ టెస్ట్ ఉంటుంది అనమాట. ఫస్ట్ ఆ టెస్ట్ ఎలా ఉంటుందంటే దీనికి టోటల్ డ్యూరేషన్ వచ్చేసి 90 minutes ఉంటుంది. నెంబర్ ఆఫ్ క్వశ్చన్స్ 100 ఉంటాయి అనమాట. క్వశ్చన్స్ అన్నీ ఆబ్జెక్టివ్ టైప్ ఉంటాయి, మల్టిపుల్ చాయిస్ క్వశ్చన్స్ అనమాట. ఇంగ్లీష్లోనూ హిందీలోనూ ఉంటాయి. మ్యాథమెటిక్స్ మెయిన్ సబ్జెక్ట్స్ వచ్చేసి మ్యాథమెటిక్స్. దీంట్లో నంబర్ సిస్టమ్, బాడ్ మాస్, డెసిమల్స్, ఫ్రాక్షన్స్, ఎల్సిఎం, హెచ్సిఎఫ్, రేషియో అండ్ ప్రపోర్షన్, పర్సంటేజెస్, మెన్సురేషన్, టైమ్ అండ్ వర్క్, టైమ్ అండ్ డిస్టెన్స్, సింపుల్ అండ్ కాంపౌండ్ ఇంట్రెస్ట్ ఇలాంటివి ఉంటాయి. 10th క్లాస్ లెవెల్ వరకే ఉంటాయి అన్నమాట ఇవన్నీ. నెక్స్ట్ వచ్చేసి జనరల్ ఇంటెలిజెన్స్ అండ్ రీజనింగ్ కూడా ఈజీగానే ఉంటుంది ఫ్రెండ్స్. ఆల్ఫాబెటికల్ అండ్ నంబర్ సిరీస్, కోడింగ్ అండ్ డికోడింగ్, మ్యాథమెటికల్ ఆపరేషన్స్, రిలేషన్షిప్, సిలోయిజం, జంబ్లింగ్ ఇలాంటివి, డైరెక్షన్స్ ఇలాంటివి ఉంటాయన్నమాట. ఈ జనరల్ సైన్స్ ఉంటుంది. నెక్స్ట్ వచ్చేసి ఈ జనరల్ సైన్స్ సిలబస్ వచ్చేసి ఫిజిక్స్, కెమిస్ట్రీ అండ్ లైఫ్ సైన్స్ 10th స్టాండర్డ్ లెవెల్లో ఇది కవర్ అయి ఉంటుంది అనమాట ఈ సిలబస్. నెక్స్ట్ వచ్చేసి జనరల్ అవేర్నెస్ అండ్ కరెంట్ అఫైర్స్. టోటల్ ఈ 6 months అప్డేట్స్ తీసుకుంటే సరిపోతుంది. అవి ఎలాంటి అప్డేట్స్ అంటే సైన్స్ అండ్ టెక్నాలజీ, స్పోర్ట్స్, కల్చర్, పర్సనాలిటీస్, ఎకనామిక్స్, పాలిటిక్స్ అండ్ ఇంకా కొన్ని బుక్స్, ఆథర్స్ ఇలాంటివి కూడా మనం తీసుకోవాల్సి ఉంటుంది. ఓకే ఫ్రెండ్స్, ఇది సిలబస్ అనమాట, మెయిన్ సిలబస్. ఇది మినిమం పర్సంటేజ్ అంటూ ఉంటుందన్నమాట వేరు కేటగిరీ వాళ్ళకి. దాంట్లో అన్రిజర్వ్ వాళ్ళకి 40%, ఓబీసీ వాళ్ళకి 30%, ఎస్సీ 30%, ఎస్టీ వాళ్ళకి 30% ఉంటుంది. పర్సంటేజ్ ఫిజికల్లీ హ్యాండిక్యాప్స్ వాళ్ళకి ఎక్స్ట్రా ఒక 2% రిలాక్సేషన్ ఉంటుందన్నమాట. కంప్యూటర్ బేస్డ్ టెస్ట్ క్వాలిఫై అయిన వాళ్ళకి నెక్స్ట్ ఫిజికల్ ఎఫిషియన్సీ టెస్ట్ ఉంటుంది. దీంట్లో మెయిన్ క్యాండిడేట్స్ వచ్చేసి 35 kgs ఆఫ్ వెయిట్ లిఫ్ట్ చేసుకుంటూ 100 meters 2 minutesలో వెళ్ళగలగాలి. 1000 meters ఇన్ 4 minutes అండ్ 50 seconds అనేది కూడా ఉంది. ఒక ఫీమేల్ క్యాండిడేట్స్ అయితే 20 kgs వెయిట్ లిఫ్ట్ చేసుకుంటూ 100 meters 2 minutesలో వెళ్ళాలి. ఆ వెయిట్ కింద పెట్టకుండా వెళ్ళాలన్నమాట. ఇంకా 10 meters 5 minutes అండ్ 40 secondsలో రన్నింగ్ చేయాలన్నమాట. ఓకే, సిబిటి అండ్ పిఈటి రెండు క్వాలిఫై అయిన వాళ్ళకి డాక్యుమెంట్ వెరిఫికేషన్ అంటూ ఉంటుంది. దీంట్లో మీ ఒరిజినల్ సర్టిఫికేట్స్, మీ క్యాస్ట్ సర్టిఫికేట్ అన్నీ కూడా సబ్మిట్ చేయాల్సి ఉంటుంది. ఓకే, ఇవన్నీ క్వాలిఫై అయిన తర్వాత మనకి జాబ్ అనేది కన్ఫర్మ్ అవుతుంది. ఓకే ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు హెల్ప్ అవుతుందని ఆశిస్తున్నాను. మరిన్ని ఇలాంటి వీడియో అప్డేట్స్ కోసం, నోటిఫికేషన్ కోసం, సిలబస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేయడం వల్ల మేము అందించే ప్రతి అప్డేట్ మీ వరకు అందుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ సూర్య టీవీ.